އައްސަލާމް ޢަލައިކުމް. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރަމުންދާ ވިއްސާރާގަ އަޅުގަނޑުމެންގެ ރަށުގެ ހާލަތު މީ. އަޅުގަނޑު މިއަދު އޮފީހުން މި ނުކުމެލީ ގެޔަށް ދާންވެގެން. ނުކުތްއިރު ހެނދުނުގެ ބޯ ވިއްސާރާގަ މަގުތައް މިއޮތީ އެއްކޮށްހެން ފެންބޮޑުވެފަ. ދެން މި ހިތަށް އަރަނީ ގެޔަށް ދާނީ ކިހިނެއްބާއޭ؟ އާންމުކޮށް ގެޔަށް ދާން ނޫނީ ތަނަކަށް ދާން ވެސް ވިއްސާރަ ދުވަސްވަރެއްގަ އެންމެންހެން ވެސް މި ބޭނުން ކުރަނީ ސައިކަލް. މިވަގުތަކު އަޅުގަނޑު ސައިކަލެއް ނެތް. އަޅުގަނޑު މިވަގުތު މި ދާން ޖެހެނީ ހިނގާފަ. އެހެންކަމުން ކޯރު ތެރެއިން ލައިން އަޅުގަނޑު ގެޔަށް ދާން މި ޖެހެނީ. ދެން އަޅުގަނޑު މިއައީ ގެޔަށް މިހާރު ކޯރުގަ ހިނގާލާފަ. އާއިރު ގޭގަ ހުރިހާ ކުދިންހެން ނުކުމެ މިއުޅެނީ މަގުމަތީގަ ކުޅިވަރު ކުޅެ ހަދަން. ދެން ފެން މިގޮތަށް ވާރޭ ވެހޭ ދުވަސްވަރެއްގަ މަގުތަކަށް ނުކުމެ މިހެން ކޯރު ތެރޭގަ ހިނގާލުމަކީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުގަނޑު ވެސް ހަމަ މިހެން ކޯރު ތެރޭ ހިނގާލާފަ އަސްލު ވަރަށް ހިތްހަމަޖެހޭ އިހުސާސެއް ކުރެވިގެން ދިޔަ. އަދި ކުޑަކުދިންނަށް ވެސް ވަރަށް ހިތްހަމަޖެހުން ލިބިގެން ދާނެކަން ޔަގީން. އެއީ އަޅުގަނޑުމެން ކުޑައިރުވެސް އަޅުގަނޑުމެން ހަނދާންވޭ ހަމަ ރައްޓެހި ކުދިންނާއެކު ކޯރު ތެރޭގަ ކުޅެ މަޖާ ކުރި ހަނދާން. އެހެންވީމަ ހަމަ މި ކުދިންނަށް ވެސް މި ފުރުސަތު މިގޮތަށް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުދިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން މިކަހަލަ މޫސުމެއްގަ މިގޮތަށް ވާރޭ ވެހި ކޯރު ހެދިލާ ވަގުތުގަ ކުދިންނަށް މިގޮތަށް ކޯރުތެރޭ ސަކަރާތް ޖަހާލަން މައިންބަފައިން ފުރުސަތު ފަހިކޮށްދިނުމަކީ އެ ކުދިންގެ ހެދިބޮޑުވުމަށާ އެ ކުދިންނަށް ލިބޭ ވަރަށް ބޮޑެތި ފައިދާތަކެއް އޭގަ އެކުލެވިގެން ދާނެ ކަމެއް. ދެން މިގޮތަށް ކުދިން ކޯރުތެރޭގަ މަޖާކޮށް ސަކަރާތް ޖަހާލަން ފުރުސަތު ފަހި ކުރާ އިރުގަ މި ކުދިން އެކަނިން ކޯރުތެރޭ ދޫކޮށް ނުލުމަށް އަޅުގަނޑު ހަމަ އެދެން. އެހެން ހަމަ ބޮޑެތި މީހުންނާ އެކުގަ ބޮޑެތި މީހުންގެ އިރުޝާދާ އެ ކުދިން ބަލަހައްޓާނެ ބައެއްގެ ޒިންމާގެ ދަށުން ކުދިން ކޯރުތެރޭ ކުޅެ ސަކަރާތް ޖަހާލަން ފުރުސަތު ފަހި ކޮށްދިނުން ވަރަށް ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދެން މިހާރު މިކުދިން މި ކުރާ ކަމަކީ ކޮބާކަން ތިކުދިންނަށް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މިކުދިން މި ކުރާ ކަމަކީ ކަރުދާހުން ބޯޓު ހަދާގެން، ފަތުން ބޯޓު ހަދާގެން މި ކޯރުތެރޭގަ މި ދުއްވަނީ. ދެން އެކެއް އަނެކަކަށް ވަރަށް މަޖާވެފަ މިކަން މި ކުރަނީ. އެކެއްގެ ބޯޓު ކުރިއަށް ދާނެ، އަނެކަކު ބޯޓު ކުރިއަށް ދާނެ، ވަކި ހިސާބަކަށް ދާއިރު ބޯޓުތައް އެބަ ގެނބޭ. ދެން މިކަހަލަ ގޮތަކަށް މީހުން މި ސަކަރާތް ގަންނަމުންދާ ވަގުތެއް މި ވަގުތަކީ. ދެން އެހެންވެ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އަޅުގަނޑުގެ ވްލޮގްގަ މިވެސް ހިއްސާކޮށްލާނަމޭ. ދެން ތިބޭފުޅުންނަށް ފެނޭދޯ ވަރަށް ރަނގަޅަށް މިކުދިން މަޖަލުގަ އުޅޭތަން. މަޖަލުގަ މިކުދިން މި އެކުވެރިކަމާއެކު އުޅެލާއިރު ލިބޭ ހިތްހަމަޖެހުން ވަރަށް ވެސް އުފާވެރިކަން ގެނުވާދޭ އިހުސާސަކަށް ވެގެންދޭ. ދެން އަޅުގަނޑު ހަމަ މިއަދު މިވާ ވިއްސާރަ ދުވަހަކަށް ވީމަ ގޭ އެންމެންނާއެކު މި ޕްލޭން ކޮށްލީ ހަމަ ގަސް އިންދަން. އެހެންވެ މިހާރުވެސް ވިއްސާރަ ނެގެމުންދަނީ. ދެން މިވިސްނަނީ ވިއްސާރަ ތަންކޮޅެއް މަޑުވެލީމަ ހަމަ ގަސްކޮޅެއް ހޯދާލަން އެ އިންދާލަން. މިހާރު އަޅުގަނޑު މިދަނީ އަނެއްކާވެސް އޮފީހާ ދިމާލަށް. މިހާރު ގަޑިން 3 ގަޑި ބާވެ 4 ޖެހި. މިހާރު ވިއްސާރަ ހުއްޓިފަ މިއޮތީ މިވަގުތަށް. އެހެންވެ މިހާރު އަޅުގަނޑުމެން މިދަނީ އޮފީހަށް، އޮފީހުގަ އޮތް އެއްޗެއް ބަލާ. ދެން މިހާރު އަޅުގަނޑުމެން މިއައީ އަޅުގަނޑު ކުރިން ބުނެލިހެން ރައްޓެއްސެއްގެ ގެއިން މި ކޮޕީ ކުރި ކޮޅެއް ލިބިފަ ހުރީމަ އެ ކޮޕީ ކުރި ކޮޅު ބަލާ އެހެން އައިސް މިހާރު އަޅުގަނޑުމެން މި އުޅެނީ. ކޮޕީ ފަތަކީ ދެން ހަމަ އާންމުކޮށް ކާން ވެސް ވަރަށް ރަނގަޅު ފަތެއް. އެހެންވެ އަޅުގަނޑުމެން މި އުޅެނީ ކޮޕީ ގަސްކޮޅެއް އިންދާލަން ގޯތި ތެރޭގަ ފަތްކޮޅެއް ހައްދާލަން ކާން ބޭނުން ކުރަން ވިސްނައި. ދެން އެހެންވެ މިއަދު މި ކޮޕީ ކުރި ކޮޅު ހިފައިގެން ގޮސް ގޭގަ ޖަހާ. ދެން އަޅުގަނޑު އިންޝާﷲ އަޅުގަނޑު ވްލޮގްގަ ހިއްސާ ކޮށްލާނަން އަޅުގަނޑުމެން ކޮޕީ ކުރި ގޭގަ އަޅުގަނޑުމެން ކޮޕީ ގަސްތައް ހެދިގެން އަންނަ ގޮތާ ހައްދަން ކުރާ މަސައްކަތާ މި ހުރިހާ އެއްޗެއް ވްލޮގް އަޅުގަނޑު ހިއްސާ ކުރަމުން ދާނަން. ރައްޓެއްސެއް ގޯތިން ލިބުނު ކުރިތައް ހިފާގެން މިހާރު މި ނައްޓާލީ ގެޔާ ދިމާލަށް. މިދަނީ މި ކުރިތައް މިއަދު އިންދަން ވެގެން. ދެން ވިއްސާރަ ހުއްޓިފަ އޮތް ވަގުތެއް ވީމަ ވިއްސާރަ އައުމު ކުރިން ގަސްތައް އިންދާލެވޭތޯ އަޅުގަނޑުމެން މި ދަނީ ހަމަ. ދެން ގަސް އިންދުމަކީ ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް. ގޭގަ ގަސް އިންދާގެން މޭވާޔާ ތަރުކާރީ ވެސް އިންދާގެން ބޭނުން ކުރުމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުމަކީ އަޅުގަނޑުމެން އަބަދުވެސް ކުރަމުންދާ ކަމެއް. ކުރިން ވެސް އަޅުގަނޑުމެން މިތަނުގަ ގަސް އިންދާ ހައްދަމުން ދިޔަ ގެޔަކު. ދެން މިހާރު މި އެތަން މިހާރު އަނެއްކާ ސާފު ކުރެވި އަލުން ގަސް އިންދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. މިހާރު މިހިރީ އަޅުގަނޑުމެން ގެނާ ކޮޕީ ކުރިތައް ޖަހާލާފަ. އިންޝާﷲ ދެތިން ދުވަހެއްގެ ފަހުން އަޅުގަނޑު އަނެއްކާ ދައްކާލާނަން ކޮޕީ ކުރިތައް މިހާރު ހުރި. ދެން މީނީ އަޅުގަނޑުމެންގެ ގޯތީގަ މިހާރު އަޅުގަނޑުމެން ހަމަ ހައްދާފަވާ އަންނާރު ގަހެއް. ދެން މީނީ ހަމަ ރަނގަޅު ހެޔޮވަރު އަންނާރެއް. އެހެންވެ މިހާރު އަޅުގަނޑު މިއުޅެނީ މި އަންނާރު ބިނދެލަން ވެގެން. އަންނާނީ ވެސް. އޯކޭ. އަޅޭ އަންނާރު އަހަރެން ބިންނާނެ ގޮތެކޭ ކިޔާދީބަ. ތީތި ގެނެ. ތި ދަގަނޑު. ބިނދެވޭނެ. ތިންކް، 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 ތިންކް. ތި ހެދުން ބަދަލުކޮށް ގާދަބަލަ. ކަލޭ އަރާ. ނުވެއްޓޭނެ. އަރާ. އަރާ ތި ކާރި. ނުވެއްޓޭނެ. މަ އެރީމަ ނުވެއްޓޭނެ. ކަލޭ އެރީމަ ކާކު ވެއްޓޭނެތަ؟ ފަލެއް ނުވާނެ. އަރާ. ޔެސް. ނުވާނެ. ނޯ، ދޮންވެގެން ގޮސް ހަމަ އެއްކޮށް ދޮންވެފަ. މިހާ ހިސާބުން މިއަދުގެ ވްލޮގް އަޅުގަނޑު މި ނިންމާލަނީ. ތިޔަ ހުރިހާ ކުދިންވެސް މި ވްލޮގް ވަރަށް ކަމުދާނެ ކަމަށް އުންމީދު ކުރަމުން، އަޅުގަނޑުގެ ވްލޮގް ބަލާ އަޅުގަނޑަށް ސަޕޯޓް ކުރާ ހުރިހާ ކުދިންވެސް ވަރަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ހުރިހާ ކުދިންވެސް ވަރަށް ބޮޑަށް ތޭންކްސް. ބައި ބައި.